వరంగల్ జిల్లా నర్సంపేట నియోజకవర్గంలోని ఖానాపురం మండలంలోని పాకాల సరస్సు జిల్లా కలెక్టర్ సత్యశారద పరిశీలించారు. అనంతరం నర్సంపేట రేంజ్లోని పాకాలలో గ్రీన్ హెరిటేజ్ కింద అభివృద్ధి చేసిన బయోడైవర్సిటీ పార్కును, బట్టర్, ట్రెక్కింగ్, సైక్లింగ్, పగోడాలను పరిశీలించి అనంతరం కలెక్టర్ పాకాల సరస్సులో బోటింగ్ చేశారు. ఈ సందర్భంగా కలెక్టర్ మాట్లాడుతూ పర్యాటకులకు ఆకర్షించే విధంగా పాకాల సరస్సు పరిసర ప్రాంతాలను మరింత అభివృద్ధి చేయడానికి పటిష్టమైన ప్రణాళికలు రచించాలని డీఎఫ్ఓకు సూచించారు. ఈ కార్యక్రమంలో ఎఫ్ఆర్ఓ రవికిరణ్, డిప్యూటీ ఎఫ్ఆర్ఓ, అటవీశాఖ సిబ్బంది తదితరులు పాల్గొన్నారు.